హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు rsskitchenandcrafts. అందరూ ఎలా ఉన్నారండి? మేమైతే చాలా బాగున్నాం. మీరు ఎలా ఉన్నారు అనేది మాకు కింద కమెంట్ సెక్షన్లో తప్పకుండా తెలియజేయండి. ముందుగా అందరికీ కూడా వినాయక చవితి శుభాకాంక్షలు అండి. సో ఈ వీడియో వచ్చేసి వినాయక చవితి రోజు అండి. మేము వినాయక చవితిని ఈసారి ఫస్ట్ టైం మా కమ్యూనిటీలో జరుపుకున్నాం అన్నమాట. సో ఇక్కడ అమెరికాలో అందరం కలిసి వినాయక చవితి ఎలా చేసుకున్నాం అనేది ఈ వీడియోలో అయితే చూపిస్తున్నానండి. సో ఈ వీడియోని స్కిప్ చేయకుండా చివరి వరకు చూసి ఎలా అనిపించిందో నాకు కమెంట్ సెక్షన్లో తప్పకుండా తెలియచేయండి. ఇదైతే వినాయక చవితి ముందు రోజు అండి. ఈవినింగ్ 5 o'clock అట్లా వెళ్ళి వినాయకుడిని పెట్టుకోవడానికి మండపంని క్రియేట్ చేసుకుంటున్నాం అన్నమాట. సో ఇక్కడ ఐరన్ చైర్స్ని పెట్టి ఇక్కడ ఖాళీ ప్లేస్ ఉంటే అదంతా కూడా కవర్ చేసేసి మధ్యలో కొంచెం అట్టలాగా ఇట్లా పెట్టాము. ఉన్న వాటితోటే మొత్తం కూడా బ్యాక్డ్రాప్ చేసామండి. సో ఇక్కడ పైన సుతిల్ దారం అని ఉంటుంది కదా, దాంతో ఇలా కట్టుకున్నాం అన్నమాట. సో ఇది వచ్చేసి ఫ్రంట్ సైడ్ అండి. ఫ్రంట్ సైడ్ మనకి శారీస్ తోటి కవర్ చేసుకునేలాగా పెట్టుకున్నాను. బ్యాక్ సైడ్కి చైర్స్ ఉంటాయి అన్నమాట. అండ్ తర్వాత నేను ఇలా 3 కలర్స్ తోటి శారీస్ తీసుకున్నాను. 2 సైడ్స్లో ఉండేవి కొంచెం దగ్గర కలర్లో తీసుకొని మధ్యలో ఒకటి గోల్డ్ కలర్ వేశాను. ఈ శారీస్ అన్నిటికీ కూడా సేఫ్టీ పిన్స్ పెట్టి కదలకుండా పెట్టుకున్నాము. అంత గట్టిగా పెట్టినా కూడా అసలు విండ్కి చాలా కదులుతూ ఉండే. ఆ రోజు ఇంకా వర్షం పడింది. ఆ తర్వాత ఇట్లా రెయిన్బో కూడా వస్తే కొంచెం అది వీడియో తీసాను అనమాట. అండ్ ఇక్కడ నా దగ్గర ఉన్న DIY ఐటమ్స్ తోటే ఈ బ్యాక్డ్రాప్ మొత్తం కూడా చేసామన్నమాట. సో జస్ట్ సే హాయ్ ఫర్ మీ. These guys are help to me for decoration everything. So thank you so much. Thank you Ragini. Thank you too. Thank you. Bye. సో ఇంకా కొంచెం డెకరేషన్ అయితే అవుతుంది ఇక్కడ. సో ఇక్కడ బాగా హితార్థ్ కాదు పనిచేస్తున్నారు. చూడండి ఎలా పనిచేస్తున్నారు. గణపతి అప్ప మోరియా, గణపతి అప్ప మోరియా, మోరియా. ప్రమోద్ అన్న ఇక్కడ ఉన్నాడు. పాపం అప్పటి నుంచి చేసి నిల్చున్నాడు. అరే ఇటు చూడొచ్చు, హాయ్ చెప్పొచ్చు కదన్నా. అలసిపోయినా అంట. జరగండి అన్న. ప్రెసిడెంట్ గారు కాళ్ళు కావాలా. ఆల్మోస్ట్ ఒక 10-15 పీపుల్ అయితే వచ్చి హెల్ప్ చేశారండి ఈ బ్యాక్డ్రాప్ మొత్తం చేయడానికి. నేను తీసుకెళ్ళిన ఐటమ్స్ అన్నిటినీ ఈ విధంగా పెట్టుకోవాలి అని చూపిస్తుంటే వాళ్ళు పెట్టేశారనమాట. అండ్ ఇక్కడ మధ్యలో పెట్టిన రౌండ్ది ఫ్లవర్ లాగా ఉంది కదా, అదైతే ఊరికే విండ్కి పడిపోతుందని నెక్స్ట్ డే అయితే తీసేసామండి. ఇవన్నీ కూడా డబల్ సైడెడ్ టేప్ తోటి అతికించాము వాల్కి ఇంకా శారీస్కి. ఓం గణానాన్వా గణపతిం భవామహి కవిం కవీనాం భూస్రవస్తవం జ్యేష్ఠరాజం బ్రహ్మణాం గణపతిం భవామహి కవిం కవీనాం భూస్రవస్తవం జ్యేష్ఠరాజం బ్రహ్మణస్పదాన శరణ్మన్నోదభైశ్రీప్రాదనం సుముఖం విఘ్నేశ్వరం వరసిద్ధివినాయకం ధ్యాయామి. గణపతి మహారాజం ఆవాహయామి. పాద్యం మాధవం మధ్యం స్నానోపచారం సమర్పయామి. మహా గజగన్నగాయ నమః, లంబోదరాయ నమః, వికటాయ నమః, విఘ్నరాజాయ నమః, గౌరీపుత్రాయ నమః, శ్రీ వరసిద్ధివినాయకమూర్తయే నమః. ఓం ఏకదంతాయ విద్మహే వక్రతుండాయ ధీమహి తన్నో దంధి ప్రచోదయాత్. వరసిద్ధివినాయకమూర్తయే నమః. మంగళనీరాజంద్రశయామి నీరాజనాంతరమాధవనీయం సమర్పయామి. విమలో గణేష్ మహారాజ్ की जय, महाराज की जय, गणेश महाराज की जय. म्यूजिक डालो भैया. అసలైతే ఆ రోజు చాలా హ్యాపీగా అనిపించిందండి. పిల్లలందరూ కూడా చాలా హ్యాపీగా ఆడుకుంటూ
వీళ్ళందరూ కూడా నాకు ఎవరు ఎక్కువ తెలియదండి, ఒక 3-4 తెలుసు అనమాట. మిగిలిన వాళ్ళందరూ కూడా కొత్త అయినా కూడా అందరూ మంచిగా మాట్లాడుకుంటూ అన్నీ చేసుకుంటూ కలిసిమెలిసి ఈ పూజ అయితే చేసుకున్నామండి. సో నాకు చాలా బాగా అనిపించింది. ఈ వినాయకుడిని పెట్టుకున్న 5 days కూడా ఏదో ఒక ఈవెంట్ లాగా పెట్టుకొని మార్నింగ్ ఈవినింగ్ పూజలు చేసుకుంటూ భజన ఇంకా పిల్లలతో గేమ్స్ ఆడిపించుకుంటూ 5 days కూడా చాలా ఎంజాయ్ చేసాము. నాకైతే చాలా చాలా బాగా అనిపించిందండి. गणपति बप्पा
ఇక్కడ అందరూ కూడా సమానంగా అన్నిట్లో భాగం పంచుకొని ఈ ఈవెంట్ అయితే సక్సెస్ఫుల్ చేశారండి. అంటే ఒకరు ఎక్కువ ఒకరు తక్కువ అనేది ఏది లేకుండా ప్రతి ఒక్కరు కూడా సహనంగా ఓర్పుగా ఉండి అన్నీ కూడా చక్కగా చేసుకున్నాం అన్నమాట. అండ్ ప్రసాదాల విషయానికి వస్తే ఎవరి ఇష్టం వాళ్ళకి ఏది నచ్చితే అది ఎవరో ఒకరు అట్లీస్ట్ ఒక్కరన్నా ప్రసాదం తీసుకొచ్చుకునేలాగా పెట్టుకున్నాం అన్నమాట. సో ఆ విధంగా అయితే మేము ఫస్ట్ రోజు పూజ కంప్లీట్ చేసుకున్నామండి. ఇదైతే సెకండ్ డే మార్నింగ్ అండి. మార్నింగ్ అందరం వచ్చి పూజ చేసుకొని వెళ్ళిపోయాము. ఈవినింగ్ పిల్లలు వచ్చిన తర్వాత మళ్ళీ అందరం కలిసి ఇక్కడ కొంచెం చాలాసేపే టైం స్పెండ్ చేసామన్నమాట. विष्णु शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुसाक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। Always touch my hand. We can learn. टुकड़ा दे दे बाबा रोटी टुकड़ा दे। Read the clue. Next clue is inside. Money, moves like pendulum. Kids love to ride it. It moves like pendulum. No, you see, check inside. Huh? What is the clue? We gotta have it locked. Yeah, give it back to me. Thank you. Spending save so much for your parents. Spending more time here for saving. Oh, in the swimming pool. Yeah. Yes. Read it louder. Okay. Can you read it? Yeah. Thank Go you. back to the place where it all began. Ganpati Bappa Moria, Jai Ganesh. Jai Ganesh! Where the game started. Okay, come on. Yeah, that was it.
come here. Sorry, Neha, Say Jai Ganesha. Everybody say Jai Ganesha. Jai Ganesha. Okay, you guys Narayana, Samarpayami, Ashiram Kesham Ram Narayana, Vishwamitram Vasudevam, Sri Ramadvam Gopitavadam, Janaki Naikam Ram Chandram, Hare Ram, Hare Ram, Ram Hare Hare, Hare Krishna, Hare Ram, Hare Ram, Ram Ram, Hare Hare, Hare Krishna, Krishna Krishna, Hare Hare. आज बस इसके यहाँ नहीं जाना हुआ रे। Say hi. In this, I made the numbers to the different parts. So whenever they roll this die, after rolling this, whichever number they get, that person has to color that part of the Ganesha. Okay, sure. Guys, listen. సో చూసారు కదా ఫ్రెండ్స్, ప్రతి ఒక్కరు కూడా ఎంత చక్కగా పాటలు పాడుకుంటూ భజనలు చేసుకుంటూ ఎంజాయ్ చేసామండి. అండ్ ఈ 5 days కూడా పిల్లలు చాలా హ్యాపీగా గడిపారు. అందరూ కూడా కలిసికట్టుగా ఆడుకుంటూ ఇట్లా గేమ్స్ ఆడుకుంటూ పాటలు పాడుకుంటూ మంచిగా అసలు టైం తెలియకుండా అయిపోయింది. ఈ వీడియోలో అయితే నేను ఫస్ట్ 3 days వినాయక చవితిని అందరం కలిసి ఎలా సెలబ్రేట్ చేసుకున్నాం అనేది చూపించాను కదండి. నెక్స్ట్ వీడియోలో 4th day ఇంకా 5th day అండ్ వినాయకుడి నిమజ్జనము ఎలా చేసామనేది కూడా వ్లాగ్ లాగా చూపిస్తాను. ఈ వీడియో మీ అందరికీ నచ్చిందని అనుకుంటున్నానండి. సో ఈ వీడియో కానీ నచ్చినట్టయితే తప్పకుండా లైక్ చేసి షేర్ చేయండి. మా ఛానల్ని సబ్స్క్రైబ్ చేసుకొని పక్కనే ఉన్న బెల్ ఐకాన్ టచ్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్. బాయ్.